Swrangchati Kokborok koktwmao, tinini koktwmarok wngkha. Hukbar khanairokni hamkraini bagwi Omorpur Hukbar bedekni chubachu bai Omorpur Notun Bazaro phil chisa Krishok Bondhu Kendro chengwi rwjakha. Panda chengwi rwnai wngwi manjakha Montri Prosenjit Singha Rai, bono karwi tongo MLA Ranjit Das, SDM Subhash Chandra Saha, Hukbar bedekni ojma Amitabh Mukherjee akono khubui kubunrok. Sonartori একাডেমির শিল্পীবৃন্দ অনুরোধ করছি উদ্বোধনী সঙ্গীত পরিবেশন করার জন্য। করতালির মাধ্যমে। ভারতবর্ষের সর্বমোট রাজ্যে ধরি 70% মানুষ কৃষিজীবী, কৃষিজীবীর উপর নির্ভর করে। কোনো রাজ্য সরকার বা ভারত সরকার কেউই আমাদের দেশের এই মঙ্গল হতে পারে না। কারণ এত সংখ্যক মানুষের যদি আর্থিক দিক দিয়ে সমৃদ্ধ করা যায়, তবেই তো দেশের ভবিষ্যৎ, এই দেশের অর্থনীতি চাঙ্গা হবে। তো তাদের যা মুনাফা, তার মুনাফাকে দ্বিগুণ করতে হবে। তো দ্বিগুণ শুধু মুখে বললে হবে না, দ্বিগুণ করার জন্য যে যে প্রয়োজন কৃষকদের, সেই প্রয়োজনগুলো গুরুত্ব সহকারে অগ্রাধিকারের ভিত্তিতে সেই কৃষকদের কাছে পৌঁছাতে হবে। তবে তো কৃষকদের এই চাষবাস উন্নত মাত্রা আসতে পারে এবং তাদের সেই উৎপাদিত ফসল, আমি উৎপাদন করে দিলাম, বা ফসল বাজারজাত করার কোনো ব্যবস্থা সরকার পক্ষ থেকে করলো না, তাহলে কৃষকরা উৎপাদন করে যাবে আর অল্প দামে সেখানে মানুষের কাছে বিক্রি করতে হবে, মজুতদারদের কাছে বিক্রি করে দিতে হবে। আমরা সরকার এসে কত উপলব্ধি করেছি, সঠিক মূল্যটা পাওয়ার ব্যবস্থা করা যায়। তো আমরা সেভাবে প্রথম চিন্তা করেছি, এ রাজ্যে যা ফসল যত হেক্টর জায়গাতে উৎপাদন হয়, এই উৎপাদন কিভাবে তাকে বৃদ্ধি করা যায়। Swrang salo TTAADC Khumulwngo salsani adhibeshon khlaijakha ADC Chairman Ranjit Debbarma ni twidulma bai adhibeshon hall nogo. O adhibeshono ADC ni amchaini joto MDC rok phai manjakha. O adhibeshono nangkukmani kok swngjakmarok wngkha ADC haphangni bwkhaktwi patta manjak rokno baithangni yakung bai bacha manani bagwi patta thaio thaiblwng swnamnani bagwi samung da najakha. 2017-18 bisio ADC amchaini lamarok hamkrai khaitani haphangni bwkhaktwi bwswk rang mannai, ADC amchaini swrwngmungni hamkraino twi haste haphang bwswk rang mankha. 2018 bisio ICAT bedego khopjak amchaini rwngnokrogo hukumuno rwgwi batalaithani rang khatijak to tong kwrwi obono twi swngmungrokno achaikha. Yachaknai wngkha CEM Radhacharan Debbarma. Bo teibo sakha, hasteo yaksi haphang tongmani jorao kami amchaio khwtwng swnamnani chubachu rwjago, phiya tabuk obo hai wngliya. Tabuk Tripurao thansa haphang phaimani swkang kok narwkmarok narwkjakliya. Abono karwi chamung, samung tei nokni biyal hwnwibo kok phirokha Radhacharan Debbarma. এবং 131 ধারায় যে কাস্টমারি ল যদি সংশোধন বা সংশোধন যদি করতে হয়, সংশোধন বা বিয়োজন যদি করতে হয়, তাহলে আমরা এটা যে কোনো সময় 131 ধারা অনুসারে এটাকে সংশোধনও করতে পারি, বিয়োজনও করতে পারি। কাজেই এটা এরকম নয় যে আজকে হয়ে গেছে, এটা আর কোনোদিনই পাল্টানো যাবে না বা কোনোভাবেই সংশোধন করা যাবে না। আমি হাউসে আমি সদস্য অনুরোধ করবো আমাদের সাহায্য করার জন্য, কেননা এই কাস্টমারি ল আমরা আমাদের রাজ্যে এটা দ্বিতীয়, এর আগে কোনোদিনই ছিল না। এটা প্রয়োজনীয়তা উপলব্ধি করে না। আমরা এটা করেছি। কাজেই কোথাও কোথাও যদি পরবর্তী সময়ে সংশোধন বা বিবেচনার কিছু থাকে, 138 ধারা অনুসারে তা করা যাবে, সকলেই সহযোগিতা করতে হবে। 6 নম্বর, ভূমি বিক্রয় এবং ভূমি বিষয় থাকবে। 7 নম্বরে থাকবে সামাজিক আদালতের গঠন ও আধিকারিক গঠন কিভাবে থাকতে হবে। তারপর 8 নম্বর থাকবে আদালতের কাঠামো সংশোধন কিভাবে হবে। 9 নম্বর অধ্যায়ে থাকবে বিচার সমূহের যোগ্যতা। বিচার করা যাবে কিভাবে করবে, মেরিট, মেরিট, এই বিষয়ে আলোচনা হবে, মানে বিষয়টা থাকবে। এবং 10 নম্বর অধ্যায়ে থাকবে বিচার কার্যের সাধারণ নিয়মাবলী। 11 নম্বর অধ্যায়ে থাকবে জাজমেন্ট। 12 নম্বর অধ্যায়ে থাকবে বিচারকের বিশেষ ক্ষমতা। 13 নম্বর অধ্যায়ে থাকবে ব্যয়ভার এবং দায়িত্ব সমূহ। 14 নম্বর শাস্তি, দণ্ড এবং জরিমানা বিষয়ে। 15 নম্বর অধ্যায়ে থাকবে বিবাহ বিচ্ছেদ। 16 নম্বর অধ্যায়ে থাকবে তহবিল। 17 নম্বর বিচার নিরীক্ষণ পর্ষদ। 18 নম্বর বিধি এবং তহসিল সমূহ, জন্ম নিবন্ধীকরণ, বিবাহ শংসাপত্র নিবন্ধীকরণ, জন্ম শংসাপত্র, এর পর মানে এগুলি থাকবে 18 নম্বর অধ্যায়ে। এবং এই 18 অধ্যায়টাকে বিভিন্ন ধারাতে এটাকে আইনে পরিণত করা হয়েছে। এতে 138টা ধারা সেখানে করা হয়েছে। যে 69 মানে খুবই গুরুত্বপূর্ণ। Samung tai chathai. Oboni bagwi obo khubui guruttopurno wngkha. Mananiya executive member, mananiya sodosyo rok sakha. Abo mananiya sodosyo sakha, o bisingni sanani rok tongna kha. Obo thik ei koyek bosor gota rajyo sudu tribal elaka siniya. Tribal, non tribal bo sob jaga no porisoron niyaba samung. Chini rajyo somosto nagano 100 jona borok ni bisingo ST wngkha 31 শতাংশ, SC 17 শতাংশ, OBC 27 শতাংশ। Mane tamo 80 theke 85 শতাংশ borok wngkha borok orthonoitik, samajik, shikha, oi dik theke khanikta osubida. O jaga basui borok orthoniti je yareng sikok, orthoniti je sikok, eta নেই বলেই তো ওরা ST, ওরা SC, ওরা OBC, ওরা মাইনরিটি। দেখে বলে মনে হয় আমরা accept করে ফেলেছি। 23শে আগস্ট মাননীয় আরেকটা সরকার দলের নেতা এনসি দেববর্মা মহোদয় ওনার কাছে বলছেন, এই যে পরিষদ বলছে, এডিসি এলাকায় কাজ নাই, খাবে নাই। আমি তো বলবো, 23শে আগস্টে বলেছে, ত্রিপুরার মানুষ মহাআনন্দে আছে। কাজ নেই, কোনো সমস্যা নেই। আসলে নিয়মটা কি আছে? এটা তাদেরকে তখন ধান চলছে, ধান না, কি গ্যাস করছে? ধান, গ্যাস। রোদ যখন চলছে, নিয়মে তখন এটা লাগাচ্ছে। ত্রিপুরার মানুষ অক্লান্ত, আন্দোলন, বিভিন্ন আর্থিক সমস্যা যখন চলছে, তখন বাবা লাগাচ্ছে, ত্রিপুরার মানুষ তখন মহা আনন্দে আছে। এই যুগেই আমরা আছি। কাজে কাজ খাদ্যে আকাল আছে, এটা আমি বলবো। এই যে এডিসি আমরা 1738 বছরে শুধু হাত, মানে আমরা কি বলবো, হাত তুলে দিয়া আর তার বাবদের জন্য 54 কোটি টাকা কাজ আমরা করবো। 17-18 আর্থিক বছরে নির্বাচনের জন্য প্রতিবেদন করা যায়, এরপরেও 10 কোটি টাকার কাজ করেছি সুষম তাপত্রের জন্য। এবার 18-19 রাজ্য সরকার 1 টাকা কাজ করে নাই, এমনি এডিসি 1 টাকা দেয় নাই। আমরা 60 কোটি টাকা চেয়েছিলাম যে 8 কোটি টাকা তাপত্রের জন্য টাকা কাজ করতে পারি। কিন্তু দেয় নাই। তো সাধারণ মানুষের কাছে টাকাই আনতে যদি কোনো না হয়, মানুষের কাছে কিংবা কাজে যদি ব্যবস্থা না থাকে, তাহলে মানুষের কাছে টাকাটা যাবে কি করে? তার জন্য কাজের সমস্যা হচ্ছে, খাদ্যের সমস্যা হচ্ছে। খাদ্যটাও কি আছে ভালো, অনলাইন আধার কার্ড লিঙ্ক করে অনলাইনে চাল দেওয়া ভালো। আমরা এটা বিরোধিতা করতে চাই না। কিন্তু পরিকাঠামো উন্নয়ন করে তারপরে সে ব্যবস্থা পাবো। আমার খেলার সঙ্গে নেট নাই, আমরা নেট নাই। উত্তর, এডিসি প্রশাসনে বর্তমানে পরিবর্তিত পদের সংখ্যা হল 7804। শূন্য পদগুলি থাকলে তথ্যভিত্তিক সংখ্যা হবে। তথ্যভিত্তিক শূন্য পদের সংখ্যা নির্ধারণ। সাধারণ প্রশাসন 560, কৃষি দপ্তর 198, পশুপালন 48, সমবায় 25, শিক্ষা দপ্তর 6868, অর্থ দপ্তর 10, মৎস্য দপ্তর 63, বন দপ্তর 51, স্বাস্থ্য দপ্তর 120, শিল্প দপ্তর 109, তথ্য সংস্কৃতি দপ্তর 109, আইন দপ্তর 5, ভিলেজ পুলিশ 208, এলাহাবাদ 9, প্ল্যানিং 6, পূর্ত দপ্তর 276, রাজনীতি 45, social welfare and social education 15, sports and YP 13, উপজাতি কল্যাণ দপ্তর 57, বিজ্ঞান ও প্রযুক্তি দপ্তর 22, মোট 8804। শূন্য পদগুলো পূরণে কোনো পদক্ষেপ নেওয়া হয়েছে কিনা? উত্তর, শূন্য পদগুলি পূরণের জন্য প্রয়োজনীয় আর্থিক অনুদান পাওয়ার জন্য প্রস্তুতি নেওয়া হচ্ছে। ধন্যবাদ। Hani thani choba birkhung Rafale lamchaya twi BJP hapang paikha Narendra Modi ni twidulma bai. But Parliament o obono twi srai srai khaidi hwnwi kebengnai bodol bai swngjagwi mungsa saimanliya. O kisa kwrwngni bagwi sangrong salo nwichi salmari Sikla Congress ni luajima bai Pradesh Congress, Mohila Congress, Chhatro Songgothon, NSUI adongrok Congress Bhavan habar nogo kuthum laikha tei Agartala lahar himwi Kunjabon haste phani thani borokni sanmung yapharwi rwkha Montri Bokhorok Narendra Modi no rwnani bagwi. हो गया? टाइप कर दिया सर, टाइप कर दिया। আজকে rally Rafale scandal. Narendra ভাই মোদি প্রাইম মিনিস্টার ভারতের যুদ্ধ বিমান রাফেল স্ক্যান্ডালে প্রতিবাদে প্রদেশ কংগ্রেস, প্রদেশ ইউথ কংগ্রেস জয়েন্টলি আজকে আমরা রাজভবন অভিযান করতে যাচ্ছি। আপনারা জানেন, ভারতের মধ্যে সবচেয়ে বড় স্ক্যান্ডাল হয়েছে যুদ্ধ বিমান ক্রয়। সেই জন্য আমরা আগরতলা আজকে আন্দোলন শুরু হলো এবং সব ডিস্ট্রিক্টে, ব্লকে আমরা পাবলিকের কাছে এই খবরটা নিয়ে যাব। নরেন্দ্র ভাই মোদি, অনারেবল আদবানিকে অনিল আম্বানির মাধ্যমে কত হাজার কোটি টাকা ঘুষ খেয়েছে, এটা প্রমাণ করার জন্য আমরা মানুষের কাছে যাব। O salo phai manjakha Tripura Pradesh Congress ni achukphang Birajit Sinha, Jubo Congress ni achukphang Keshav Chandra Yadav akono khobwi kubun rok. O salo Tripura hasteni basai borok rok manjakha. Borok Rafale choba birkhung paimano twi Narendra Modi ni hamya sawi lahar himlaikha. Thwngkwrwngrokni kundrio kwlaiwi thangnai 2017 bisini 20 September tal tini hai salo koktwma thumna thangtani langma chokha Santanu Bhumik mungwi koktwma thumnai sikla chwla. Tini o thwimani bisisa kamano rwgwi Santanu Bhumikni mangpilio khum rwjakha tei borom yapharjakha CPIM bodolni bwkhaktwi. Borom rwna thangtani kwcham Transport Minister Manik De Santanu Bhumikni lai thangjak langmani kokno saka tei bwtharnairokno maja rwnani bagwibo saka. অবিলম্বে শাস্তির ব্যবস্থা করতে হবে। সে নিজেকে তুলে ধরেন এবং ছাত্রদের সংগঠিত করার ক্ষেত্রে তার একটা বিরাট ভূমিকা ছিল এবং কাজের মধ্য দিয়ে তিনি নেতৃত্বে আসেন। তারপরে যুব আন্দোলনের সঙ্গে যুক্ত হয়ে পড়ে, এর মধ্যে সাংবাদিকতার সঙ্গে যুক্ত হয়ে দুইটি চ্যানেলের সঙ্গে যুক্ত ছিলেন এবং যেখানে চ্যানেলের সঙ্গে যুক্ত হওয়ার পর সাংবাদিক হিসেবেও সংবাদ সংগ্রহ করা, সাধারণ মানুষের সুখ দুঃখের কথাগুলি তুলে ধরা এবং মানুষের পাশে দাঁড়ানো, মানুষের সমস্যাগুলো, জনজীবনের সমস্যাগুলো সামনে নিয়ে আসার দক্ষতার সঙ্গে সে কাজ করেছিল। এবং সাংবাদিকতার কাজটা অনেক ক্ষেত্রেই ঝুঁকিপূর্ণ, সেই ঝুঁকি নিয়ে তাকে কাজ করতে হয়েছিল। এবং বিশেষ করে জিরানিয়া মহকুমা এলাকায় রেল এবং রাস্তা রোকো আন্দোলনের সময়, খুমুলুঙে বিভিন্ন ঘটনার সময় সাংঘাতিক ঝুঁকি নিয়ে সে সাংবাদিক হিসেবে তার দায়িত্ব পালন করেছিলেন এবং বিভিন্ন সংবাদগুলো জনসমক্ষে তুলে ধরেছিলেন। 19শে সেপ্টেম্বর গণমুক্তি পরিষদের একটা কর্মসূচি ছিল আগরতলায়, বিশেষ করে যারা আমাদের রাজ্যের জাতি উপজাতি ঐক্য নষ্ট করতে চায়, সাম্প্রদায়িক সম্প্রীতিকে দুর্বল করতে চায় এবং আলাদা রাজ্যের দাবি ইত্যাদিকে সামনে এনে বিভাজনে একটা জন্ম দিতে চায় এবং যেটা অবাস্তব, অসম্ভব, এই দাবি নিয়ে মানুষের সামনে মানুষকে বিভ্রান্ত করার উদ্যোগ নিয়েছিল, তার বিরুদ্ধে গণমুক্তি পরিষদ শান্তি সম্প্রীতির আহ্বান জানিয়ে আস্তল ময়দানে একটা জনসভা ডেকেছিলেন। সেই জনসভার দিনও ওই এলাকাতে, জিরানিয়া মহকুমা এলাকায় গাড়ি আক্রান্ত হয়, গাড়ি আগুন দিয়ে পুড়িয়ে দেয় এবং একজন ড্রাইভার তাকে তুলে নিয়ে যান, কিন্তু তার পরবর্তী সময় তার মৃতদেহ পাওয়া গেছে। এবং এই পরিস্থিতি জিরানিয়া এলাকায় তৈরি করেছিলেন। 20 সেপ্টেম্বর, তার আগের দিনও এক দুইটা পার্টি অফিস আমাদের নষ্ট করে দিয়েছিলেন সিপিআইএমের, এবং মান্দায় পার্টি অফিসও সেদিন আক্রান্ত হয়েছিল। এবং সেখানে এই সংবাদ সংগ্রহ করতে সে গিয়েছিল সকালবেলা এবং সারাদিনই সেখানে সম্ভবত ছিল এবং মধ্যে একবার ফিরে এসে বোধহয় আবার দ্বিতীয়বার সে গিয়েছিল মান্দাইতে সংবাদ সংগ্রহ করার জন্য। পরে তাকে খুঁজে পাওয়া যাচ্ছে না, দেখা গেল তার মৃতদেহ পড়ে আছে। নৃশংসভাবে যারা এই বর্বরোচিতভাবে এই সাংবাদিক, তরুণ সাংবাদিক এবং নির্ভীকতার সঙ্গে যে কাজ করেছে, তাকে যারা খুন করেছেন, তার তীব্র নিন্দা তখন আমরা জানিয়েছিলাম এবং এলাকাবাসী জনমত, দলমত নির্বিশেষে সকলে ঐক্যবদ্ধভাবে এর নিন্দা জানিয়েছে এবং খুনিদের শাস্তি চেয়েছে। আমরা লক্ষ্য করছি, রাজ্য সরকার সিট গঠন করে তারা অলরেডি চার্জশিট দিয়েছেন এবং পরে বিভিন্ন মহল থেকে দাবি উঠে এবং বর্তমান রাজ্য সরকার সম্ভবত সিবিআই তদন্ত দাবি করে, এখন সিবিআইয়ের হাতে বিষয়টা আছে। আমরা চাই যে দ্রুত তদন্ত যদি করতে হয়, সেই তদন্ত যেটা কাজ সম্পন্ন করে এবং এটার সঙ্গে যারা যুক্ত, এই যারা খুনি, তাদেরকে চিহ্নিতকরণের যে কাজ, সেটা শেষ করে যাতে শাস্তির ব্যবস্থা করা হয়। আমরা চাই দৃষ্টান্তমূলক যারা প্রকৃত খুনি, প্রকৃত অপরাধী, তাদেরকে, যেহেতু রাজ্য সরকার সিট গঠন করে একবার চার্জশিট দাখিল করেছেন, তারপর এটা নিয়ে কারো কারো থেকে প্রশ্ন উঠিয়ে এখন সিবিআই দিয়েছেন। ঠিক আছে, সিবিআই তদন্তর কাজ শেষ করে তারা দাখিল করবেন এবং প্রকৃত দোষী যারা, তারা সাজা পাবেন। এটাই আমরা আজকে তার শহীদান দিবসে আবার আহ্বান জানালাম এবং তাকে আমরা স্মৃতির প্রতি শ্রদ্ধা নিবেদন করলাম এবং তার যে আদর্শ এবং নীতি নিয়ে সে কাজ করে গেছে, সকলের কাছে আবেদন জানাবো এই এবং আদর্শ এবং নীতিকে যাতে আমরা বয়ে নিয়ে যেতে পারি, এবং তার আত্মীয় পরিজন যারা আছে তাদের প্রতিও আমরা আবারও সমবেদনা জ্ঞাপন করছি। এবং একটা লোক কাজের মধ্য দিয়ে যখন সে পরিচিত হয়ে যায়, মানুষ জন্ম নেয়, মরে যায়, কে কার খবর রাখে? জীবৎকালীন অবস্থায় যিনি মানুষের পাশে দাঁড়াতে পারেন, নিজেকে তুলে ধরতে পারেন, সে মরে গেলেও অমর হয়ে থাকে। সে কাজের মধ্য দিয়ে সে অমর রয়ে গেছে এবং চিরদিন আমাদের কাছে সে অমর হয়ে থাকবে। এবং আমি, শান্তনু ভৌমিক অমর রহে। Tabuk naithai majra gwnangrok romwi dorbar nogo twlangjakno eba khe thwngkwrwngrokni yaphao kwlaiwi haino haidak phobjagwi thangphino. TTAADC Khumulwng Polytechnic Institute o kwtal swrwng swrwngnairokno twi lamsokma panda khlaijakha Khumulwng Nuai Hall o. September talni 19 salmario o panda khlaijakha. Phungni damchisa soti thamchi jorao pandano chengwi rwnai wngwi manjakha rwng montri Ratan Lal Nath tei narwai motom wngwi manjakha rwng bedekni dagiphang Amit Shukla akono khubui kubunrok. TTAADC Polytechnic Institute to deliver. Privileged to extend hearty welcome to the inaugurator and chief guest of our freshers welcome. Of the modern day techniques, sacrificing the traditional ways of education system, I think, while developing newer ways in education system, replacing the age-old system straight away without serious thought is not the answer. It is more important to introduce the newer systems in a thought balanced way, also keeping the requirement, need of the society or the targeted group in focus. The technology need to be used for the betterment of the society, not for easy way out just to complete that given task. Modern day technique made us more connected with the information and resources in easy and economical way, and use of the technology in a wise manner make us more effective in attaining our goal. I personally feel that artificial intelligence is of course important, but emotional intelligence has not lost its importance. In fact, has become more relevant to be successful in days to come. I have a word for the faculties here. Please provide your best to the new generation, the breed of students which they will cherish in their professional career in coming days, remembering your contribution in their development and progression. Phainai 16 November talo Press Council of India mothani achaima sal bisi brum brumni hai taklaibo Agartala Press Club o achaima sal palaijaknai kokthum tei hukumu bedekni bwkhaktwi. Sangrong salo Agartala Press Club ni achuphang Subal Kumar De tei kubun adongrok khobwi koklamo achuklaikha kokthum tei hukumu bedekni habanogo. Phai manjakha bedekni dagi phangjwk Biswasri B, akono khobwi kubun tangphangrok. Thangnai bisini slai taklai kwtal khoroktam koktwma thumnairokno lamsokjaknai. O salo phai manjaknai haste montri okra Biplab Kumar Deb hwnwi sakha Press Club ni achukphang Subal Deb. 16 November, এটা press council of ইন্ডিয়ার জন্মদিন ভারতবর্ষে। প্রতি বছরই আমরা এই দিনটা উদযাপন করি আইসিটি ডিপার্টমেন্টের সাথে কোলাবোরেশন করে। প্রেস ক্লাব এবং আইসিটি ডিপার্টমেন্ট প্রতি বছরই কৃতি সাংবাদিকদের সংবর্ধনা জ্ঞাপন করে। এবছরে এটা করবে। অন্যান্য বছর একবার একজন দুজন হয়েছে, এবার আমরা তিনজনকে করার চেষ্টা করছি। পুরো কোঅপারেশনটা করছে আইসিটি ডিপার্টমেন্ট। সেই অনুষ্ঠানে উদ্বোধন করবেন ত্রিপুরার মুখ্যমন্ত্রী বিপ্লব কুমার দেব। আমরা চেষ্টা করছি এবারে অনুষ্ঠানটা অন্যান্য বছরের তুলনায় আরেকটু ভালো করার জন্য, এবং বাইরে থেকে যারা প্রতিনিধি আসবেন তাদেরকে আমরা চেষ্টা করছি যোগাযোগ করার। বাইরের সিনিয়র জার্নালিস্টরা যারা আসতে পারে সেই চেষ্টা করছি। এখানেও সিনিয়র জার্নালিস্টরা বক্তব্য রাখবে। একটা ভালো অনুষ্ঠান আমরা করার চেষ্টা করছি। आज के conference hall of ICA department में একটা মিটিং হয়েছে। সবাই media representatives, Agartala Press Club, সবের মিলে हुए। The objective of the meeting was how to organize the 16th November का जो प्रोग्राम है, how to organize that day, उसके लिए ये चर्चा हुआ था। तो जैसे एवरी ईयर होता है, तो इस बार भी हम वो अगरतला प्रेस क्लब में शाम को 5 बजे करेंगे। And इस बार दो या तीन एमिनेंट जर्नलिस्ट को इस बार फेलिसिटेट करेंगे। एंड इस बार डिजिटल मीडिया और एथिक्स इन जर्नलिज्म्स का एक टॉपिक दिया गया था प्रेस काउंसिल থেকে। तो हम उनसे एक रिसोर्स पर्सन मांगने की चेष्टा करेंगे, सो that वो लोग आके हमारे जर्नलिस्ट को उसके बारे में बताए हैं। और बाकी एमिनेंट स्पीकर्स भी रहेंगे। हम आशा करते हैं कि ये प्रोग्राम अच्छी तरह होगा, जैसे सब साल होता है, इस साल भी अच्छा रहेगा। स्पेशल गेस्ट कोई रहेगा ma'am? Special guest के लिए हम, we are trying, press council से भी हम बात करके देख लेते हैं। सो अभी वो कंफर्मेशन नहीं हुआ है, टाइम है, we will take more. Rafale choba birkhung paimani kisa kerengno twiwi Pradesh Congress tei Sikla Congress thansa khlaiwi haste phani thani Narendra Modino rwdi hwnwi sanmung bwlai rwjakha. 2018 bisio Bidhan Sabhani ulo Congress bodol phan phunugwi tinino puila bwskango nukjakha. Agartala ni lahar himwi o sanmung bwlai rwjakha, phiya hasteni kwbangma thaini Congress no yachaknairok phatarni BJP rok lama kasukha tei malkhungrok kwrwi wngkha hwnwi kok silchakha achukphang Birajit Sinha. Bo teibo sakha, koktwma thumnai Santanu Bhowmikno bwtharnairokno twi CBI ni thani yaphar rinani wngthun tei teibo kaham khe nai rutugwi kainani wngthun hwnwi haste haphangni CBI no samung senchirthung hwnwi bo koimung bwlai rwjakha. গাড়ি ঘোড়া পাওয়া যাচ্ছে না। বিজেপি সমর্থিত ইউনিয়ন নেতারা, উঠতি ইউনিয়ন নেতারা গাড়ির ড্রাইভার মালিককে হুমকি দিচ্ছে। তবু আমাদের লোক আসছে। কিছুক্ষণ আগে খবর পেলাম, 1500-এর উপরে রেল থেকে নেমেছে, আমাদের কর্মীরা রেল স্টেশনে অবস্থান করছে। ঠিক 11টার সময় এখানে আসবে। বিলোনিয়াতে একটা বাস টাউন থেকে রওনা দিয়েছে, যদিও পুলিশ সহযোগিতা করেছে এবং বিলোনিয়া থেকে বেরোনোর 15-20 কিলোমিটার। শান্তনু ভৌমিক পরিকল্পিতভাবে হত্যা হয়েছে। সারা রাজ্যের মানুষ উত্তাল হয়েছিল। শুধু সারা রাজ্যে না, দেশের বিভিন্ন প্রান্ত থেকে এই হত্যা নিন্দা করা হয়েছে। সিবিআই ইনকোয়ারি দিয়েছে, কবে যে এটা এই তদন্ত শেষ হবে, আমরা সন্দেহ প্রকাশ করছি। ইমিডিয়েটলি, ইমিডিয়েটলি সিবিআইকে প্রেসারাইজ করা দরকার ভারত সরকার থেকে, স্টেট গভর্নমেন্ট থেকে রিকোয়েস্ট করা দরকার। ইমিডিয়েটলি যেখানে অতি স্পর্শকাতর জিনিসটা যাতে উদ্ঘাটন করে কঠোর শাস্তি ব্যবস্থা করে। আমরা প্রদেশ কংগ্রেস দাবি রাখছি, সিবিআই কাছে আহ্বান রাখছি যে খুব তাড়াতাড়ি যাতে এটা সুরাহা করেন। এটা আমাদের কাছে, আমাদের ডিমান্ড, রাজ্যবাসীরও demand. Khowai Tiloksikor Hukbar habar nogo khopjak kainwi water supply nok swnamjak tongo, kaisa Purbo Rajnagar tei kaisa Sabru Chhorao. Bisi kisa swkang kamini borokrokno twi kaham sep rwna bagwi nwi ra sai bachi sai rang swbaiwi kotor chikon tube well. Phiya sal kisani ulo derai thangma khe bebak tube well haini bai kamini borokrok twi kahamni biyalo haino hai kwlaiwi thangbaikha. Kamini borokrok jolaijagwi Tiloksikor Hukbar habar nogo borokni sanmung sanikha, phiya tabuk jora derajak twi kol swnam rwjakya kho. September talni 7 salmario kwchar haphangni bwkhaktwi nai amjoknai phaikha. Amrokno twi dulnairok wngkha Water Supply bedekni CEO Arun Debbarma tei bini office ni borokrok saywi saywi water supply ni kaham habar nokno simi phunugwi tlangbaikha. Hasteo kwtal haphang hamkraini kok lukurokno sawi tongmani abo mukthang da wngno wngya swngmung achaikha lukurokni khugo. দুই এক মাস মতন পাইছে। এরপরে আর পাইছেন না? আর নষ্ট হয়ে গেছে। কতদিন আগে নষ্ট হয়েছে? নষ্ট যেন হয়েছে, কতদিন হয়েছে? 3 বছর মতো হয়েছে তো। এই জায়গাটার নাম কিতা? জামতলা। এখানে শুধু আমরা হইব। 50? 50-এর বেশি হইব। এখন ওই দোকান থেকে খাই, ওইখানে থেকে খাই। নাই, জল ওই আমরা এখানে পায়া খাই না। ওই দোকান থেকে একটু একটু জল আয়, এখান থেকে আমরা খাই। ও মা, অনেক দিন হয়েছে। কয় বছর? 2-3 বছর হয়েছে। একদিনও পাইছে না? না। ও, এটা বানাইছে পরে দি আয়া অফিসার দেখে গেছে নি? না, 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 দেখছে না। আপনারা কইছেন নি অফিসে যে আমরা এটা জল পরে নাই তো? কই, কেউ কয় না তো। তো তোমরা এখন জল কোথেকে খাও? কলে। কলের জল। কলের জল। স্নান টান কোনানে করে? এখানেই আমার কল আছে। রান্দা বাড়ি সব। বলে, এটা দিছে পরে একদিনও ওখানে জল খাইতাম পারছি না। এমনি কো। পারছি না। পারছে না একদিনও একদিন? পারছি না। এটা একদিনও জল খাইতে পারছে না। জামটিলা। एक बरसात वाला एक सीजन का होता था। सब्जी? सब्जी, आम की। ये सब इलाका में पानी की यहाँ बहुत कम। कह रहा है सर, वो नॉर्थ डिस्ट्रिक्ट में मैं जब गया था। So, how you are harvesting it? वो मैं जानना चाहता हूँ। I want to know, which I do not know. What did you do? This is what I made. This only investment is only बनाने को बोलता है, कोई चबूतरा बनाने वो तो कल्टीवेट नहीं होता था। नहीं, नहीं, सर। ओके। तो इसको किस चीज़ के लिए यूज, किस पर्पस के लिए यूज करते थे? हाँ? इधर भी लगता है एम्बैंकमेंट इम्प्रूव किया है ना? किया सर। और चैनल भी कर दिया sir extra. Sanskrit rwngnok kotorni phwrwngnairokni issue no twiwi tungphlajak rwng swrwngnairok montri okra hastepha tei montri bokhorokni thani khoroktham phwrwngnairokno samungni norna bagwi koimung bwlai rwkha. Thangnai saltam rwgwi kuthumungo achugwi swrang salo koktwma thumnairok bai kok sakha rwng swrwngnairok. Patima nukjakha hasteni kaisa susuk Sanskrit rwngnok kotorni khoroktham phwrwngnairokno twiwi mung Doctor Ramakant Mishra, Doctor Jitendra Rai, Doctor Mahesh Kumar Panigrahi rokno samungni nornani sanlaikha. Rwng swrwngnairok sakha, o khoroktham phwrwngnairok Tripura hano twi kok hamya sakha. Rwng swrwngnairok rwngnok kotorni principal no sakha phiya khunju kaijakliya. Haini bai borok chobao ongkhorkha. Chobao kuthumwi rwng swrwngnairok kok sakha. এখন অধ্যাপক হিসেবে তো কোনো কারোর পক্ষ নেওয়া ঠিক না। যার দোষ আছে তাকে শাস্তি দেওয়া অধ্যাপকের কর্তব্য। অধ্যাপক, পুলিশ, বিচারপতি, ডক্টর, তারা সবসময় নিরপেক্ষ করে বিচার। কিন্তু এখানে দেখা যাচ্ছে তিনজন অধ্যাপক উড়িষ্যা থেকে আগত কিছু ছাত্রছাত্রীর, যারা এই আজকের এই সমস্যা সৃষ্টি করেছে, তাদের পক্ষ হয়ে সরাসরি সরাসরি আমাদের বিরোধ করছে। অথচ এখানে সবকিছু দেখা যাচ্ছে আমাদের ছাত্রছাত্রীর কোনোই দোষ নেই, কিন্তু তারা তাদের পক্ষ নিচ্ছে। তো এইভাবে তো তিন চারজন ছাত্রছাত্রীর কথা শুনে এইভাবে পক্ষ নেওয়াটা ঠিক না আমাদের মতে। এবং যদি ছাত্রছাত্রীর দোষ থাকে, আপনারা অধ্যাপক হিসেবে ছাত্রছাত্রীকে দণ্ড দিতেই পারেন, তাতে আমাদের কোনো সন্দেহ নেই এবং আমরা একমত। কিন্তু এইভাবে ত্রিপুরা 40 লক্ষ মানুষের অপমান আমরা কোনো মতেই সহ্য করে নেব না, আমরা কোনো মতেই মেনে নেব না। আমরা এই তিন অধ্যাপকের বিচার চাই। আমরা রাজ্যের জনপ্রিয় মুখ্যমন্ত্রী বিপ্লব কুমার দেব, রাজ্যের জনপ্রিয় শিক্ষামন্ত্রী রতনলাল নাথ, রাজ্যের মহামহিম রাজ্যপাল মহাশয়ের নিকট আমাদের এই আবেদন, আবেদন আমাদের এই দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী এবং স্বরাষ্ট্রমন্ত্রী রাজনাথ সিং, বাকি সবার কাছে আমাদের আবেদন, যারা বুদ্ধিজীবী মহল আছেন তাদের কাছেও আমাদের আবেদন, এই তিনজন অধ্যাপক যদি শিক্ষাঙ্গনে থাকেন, তারা শিক্ষাঙ্গনকে কলুষিত করেন, কলুষিত করে ভারতবর্ষে শান্তি সম্প্রীতি নষ্ট করবেন। এখানে যা দেখা যাচ্ছে এরকমই বোঝা যাচ্ছে। আপনারা দেখতে পাচ্ছেন অন্য নিউজ চ্যানেলে উঠে আসছে উড়িষ্যা আর ত্রিপুরা, উড়িষ্যা আর ত্রিপুরা। এখানে উড়িষ্যা আর ত্রিপুরার ছেলে মেয়েদের মধ্যে কোনো এরকম কোনো বিশৃঙ্খলা নেই। আমরা কোনো উড়িষ্যার ছেলে মেয়েদের বিরুদ্ধে নই, আমরা তিনজন অধ্যাপকের বিরুদ্ধে, যারা এইভাবে অপমান করেছে আমাদের রাজ্যবাসীর। আমরা তার বিচার চাই, সুষ্ঠু বিচার চাই। তখন দোকানদার অস্বীকার করছে, তখন আমি কি প্রমাণ দেখাবো? মৌখিক প্রমাণ তো হয় না, আজকাল তো সব লিখিত প্রমাণ চলছে। সুতরাং সেইভাবে আমরা লিখিত প্রমাণ চাই, প্রিন্সিপালের কাছেও আমাদের দাবি। উনি নিজে কিছু লিখিত দিচ্ছেন? উনি নিজে কিছু লিখিত দিচ্ছেন না, আমাদের মৌখিক আশ্বাস দিচ্ছেন, মৌখিক আশ্বাস দিচ্ছেন। এইভাবে তো মৌখিক আশ্বাস দিলে চলে না। আমাদের দাবি হচ্ছে তিনজন অধ্যাপককে অতিসত্বর বহিষ্কার করতে হবে এবং এই ত্রিপুরার মাটি, এই ত্রিপুরার মাটিকে এই তিন অধ্যাপক এখানে থেকে, এখানে খেয়ে, এখানকার মানুষের ভালোবাসা ওনাকে দিয়েছে, তারপরেও ওনারা এই ত্রিপুরা মাটিকে অসম্মান করেছেন, এই ত্রিপুরার মানুষকে অসম্মান করেছেন। এইভাবে ওরা এই মাটিতে থাকতে পারবে না, এই রাজ্য ছাড়তে হবে। ওনাদের বাড়ি কোথায়? ওনাদের বাড়ি মূলত উড়িষ্যা, ঠিক আছে, কিন্তু ওনাদের বাড়ি যেখানেই হোক, আমাদের উড়িষ্যার সঙ্গে আমাদের কোনো বিরোধ নেই। আমাদের তিন অধ্যাপকের বিরুদ্ধে আমরা কথা বলছি। তিন অধ্যাপককে চাকরি থেকে একদম চাকরিচ্যুত করুক, এটাই আমাদের আবেদন। এটা আমাদের সমস্ত ছাত্রছাত্রীর আবেদন, এটা আমাদের রাজ্যবাসীর আবেদন। রাজ্যকে অপমান করে এই রাজ্যে থাকা চলবে না, কোনো মতেই আমরা মেনে নেব না রাজ্যবাসী। আর যদি এই দাবি না মানা হয়, তাহলে আমাদের আন্দোলন আরো তীব্র ধারণ করবে। আমাদের অভিভাবকরাও আসবেন, রাজ্যের বুদ্ধিজীবী মহলও আমাদের পাশে আছেন, আমাদের পাশে সবাই আছেন, আমাদের সবাই আশ্বাস দিয়েছেন। O khoroktham phuinairokno nanani rwgwi rwngnok kotoro swrwngmungo kebengmung nukjagwi tongwibo principal mungsa saya tei khaya, haini bai o phwrwngnairokni ungkulugo binibo yak tongo hwnwi kok silchakha rwng swrwngnairok. Sak muchungwi thwi rwmungo tabuk bwskango agugwi phaikha TSR binandiyarok. Swrang salo TSR second battalion ni binandiyarok 24th Rising sal rwgwi Radhakishore Nogoro kaisa panda songchakha. Phai manjakha DIG Arindam Nath akono khobwi kubunrok. O salo kha kwrak thwi kwthar thwinairokno muitu khobwi borom rwjakha tei kubun samung bwtangrokbo yago najakha. के इस शुभ अवसर पर यहाँ पानी नहीं है, बिजली नहीं है, मच्छर बहुत ज्यादा है। तो सारी समस्या को झेलते हुए अपने राज्य में शांति लाने के लिए इतनी कठिन समस्याओं का सामना किया, मैं सभी को धन्यवाद देता हूँ। इस बटालियन के 16 अधिकारी और जवानों ने अपना सर्वोत्तम बलिदान दिया है। ये उनके निजी स्वार्थ के लिए नहीं था, ये अपने त्रिपुरा राज्य के लिए, अपने यहाँ के लोगों के लिए और अपना कर्तव्य के प्रति जो हमारी निष्ठा है, उसको दर्शाते हुए उन्होंने अपना सर्वोच्च बलिदान दिया। समाज को कभी भी अपने शहीदों को नहीं भूलना चाहिए। और जो समाज उनका सल्यूट नहीं करता, उनका सम्मान नहीं करता, उनका पतन भी निश्चित है। मैं अपनी तरफ से उन शहीदों को नमन करता हूँ, स्मरण करता हूँ और ईश्वर से प्रार्थना करता हूँ कि उनकी आत्मा को शांति मिले और उनका जो परिवार है, उनको सुखी रहे, सुखद रहे। Nini bagwi Kokborok koktwma aswkno, norok chuyaui nai tongdi Swrangchati Kokborok koktwma.